రికార్డింగ్ నంబర్ 20. ఎక్కిరాల కృష్ణమాచారి గారు వ్రాసిన గోదా వైభవము పద్యకావ్యం చదువుకుంటూ ఉన్నాం. ఇప్పుడు మనం 20వ రోజు తెల్లవారింది. చీకటి కవ్వల అని ఇక్కడ హెడ్డింగ్ ఉంది. వేకువని రంగపతి అన్న వెలుగు నుండి, వేకువని రంగపతి అన్న వెలుగు నుండి వేరుగా ప్రజ్ఞ పొందుచు వెడలి వచ్చి, వేరుగా ప్రజ్ఞ పొందుచు వెడలి వచ్చి తండ్రి సన్నిధి నున్న గాత్రంబునందు జొచ్చి, తండ్రి సన్నిధి నున్న గాత్రంబునందుంజొచ్చి కోనేటికని గోద సురిగి వచ్చే, కోనేటికని గోద సురిగి వచ్చే. రేయియంతయు ఎటనుండెనో ఎరుంగరాని అనుభూతిలో కోదలీనమయ్యే, రేయియంతయు ఎటనుండెనో ఎరుంగరాని అనుభూతిలో గోద లీనమయ్యే. స్వామియుండినదెరుగును స్వామి గనుచు తాను లేనన్న అనుభూతి తనకు తెలియా, స్వామియుండినదెరుగును స్వామింగనుచున్ తాను లేనన్న అనుభూతి తనకు తెలియా. తాను లేకుండా అనుభూతి తగులుటెట్లు, తాను లేకుండా అనుభూతి తగులుటెట్లు, మనసు లవమైన లేదని మాత్రమేమో గోచరించినదపుడేమో గూఢమైనదేదో అస్తిత్వమును మాత్రమెంచగలిగే, మనసు లవలేశమైన లేదని మాత్రమేమో గోచరించినది అప్పుడేమో గూఢమైనదేదో అస్తిత్వమును మాత్రమున్మెంచగలిగే. స్నానమాచరింప కోనేటి కరిగెను, స్నానమునకు ముందే సాంద్ర మృగమదమ్ము సౌరుమేన దళమయ్య గుప్పున, సాంద్ర మృగమదమ్ము సౌరుమేన దళమయ్య గుప్పున, స్నానమైన ఎట్లే సాగెమదియు, స్నానమైన ఎట్లే సాగెమదియు. స్నానమాచరించి సరస్సులోపలి నల్ల కలువ పూలు దండగట్టి దాల్చే, స్నానమాచరించి సరస్సులోపలి నల్ల కలువ పూలు దండగట్టి దాల్చే. స్వామి వచ్చునంచు ఆమె దిక్కులు చూచే, స్వామి వచ్చునట్టి ఛాయలేదు, స్వామి వచ్చునంచు ఆమె దిక్కులు చూచే, స్వామి వచ్చునట్టి ఛాయలేదు. చిన్నబోయిన మోముతో చేరుకొనియే, తండ్రియున్నట్టి విడిదికి తాను గోద, చిన్నబోయిన మోముతో చేరుకొనియే, తండ్రియున్నట్టి విడిదికి తాను గోద. తండ్రి గృహ మాధవుని మూర్తి తళుకులొప్ప తనకు కనిపించే, తండ్రి మందసము నడుమా, తండ్రి గృహ మాధవుని మూర్తి తళుకులొప్ప తనకు కనిపించే, తండ్రి మందసము నడుమా.
మందసములోని మూర్తికి మాలనొసగి, మందసములోని మూర్తికి మాలనొసగి, తల్లి తండ్రియు శిష్యులు తరలి చనడి వేళ, రంగని గుడికని వెడలెనామే, రంగని గుడికని వెడలెనామే, ఒడలు తెలియని మత్తులో నడచమేను, ఒడలు తెలియని మత్తులో నడచమేను. గర్భగుడిలోన అడుగిడ కనుపించే మొదలు తుదలేని వెలుగుల యుధదివోలే, గర్భగుడిలోన అడుగిడ కనుపించే మొదలు తుదలేని వెలుగుల యుధదివోలే, కాంతివాహిని ఒక్కటి శాంతగతుల మేని తెప్పపై తేలుచులోని కరిగే, కాంతివాహిని ఒక్కటి శాంతగతుల మేని తెప్పపై తేలుచు లోని కరిగే, లోని కరిగే. పరిమాణం బని దేశకాలమని యొప్పన్రాని ఆనంబుగా, పరిమాణం బని దేశకాలమని యొప్పన్రాని ఆనంబుగా, చరమస్థాయి మనస్సు లీనమగుచున్ సాంద్రానుభూతి ప్రభాంతర మాధుర్య తరంగ డోలికలలో తారాడి ఎందోచనన్, సాంద్రానుభూతి ప్రభాంతర మాధుర్య తరంగ డోలికలలో తారాడి ఎందోచనన్, వరుసన్ లోకములేవో విచ్చుకొని త్రోవల్ త్రోవలై తోచగన్, వరుసన్ లోకములేవో విచ్చుకొని త్రోవల్ త్రోవలై తోచగన్. పూవంబోవ పొరల్ చతుర్దశములై వ్యూహంబులై దాటి, పూవంబోవ పొరల్ చతుర్దశములై వ్యూహంబులై దాటి, ఎందేవో వారిదులేడు గానబడియన్, అందేవో వారిదులేడు గానబడియన్, హేవాకముల్ పాలుగా భావంబూరిన వార్ది వీచికలు శుంభద్వేద ఘోషంబులన్, హేవాకముల్ పాలుగా భావంబూరిన వార్ది వీచికలు శుంభద్వేద ఘోషంబులన్, చేవల్ది రుచు మిన్నుముట్టే చినుకుల్ చిందారు వ్యోమంబులై, చేవల్ది రుచు మిన్నుముట్టే చినుకుల్ చిందారు వ్యోమంబులై, అంతర్మగ్న సమస్త సత్వ నివహ వ్యాపారముల్, అంతర్మగ్న సమస్త సత్వ నివహ వ్యాపారముల్, మేఘఘోషాంతే వాసి చతుశ్రుతి ప్రవహరముల్, మేఘఘోషాంతే వాసి చతుశ్రుతి ప్రవహరముల్, హంస ప్రచారంబులౌ, హంస ప్రచారంబులౌ శాంతాకాశ పదంబులున్ పరినటచ్చందో గురుతులికా భ్రాంత శ్రీ వినతాసుతాధిగత శంపాకోటి మాత్రంబులై, శ్రీ వినతాసుతాధిగత
శంపాకోటి మాత్రంబులై అమలపయఃపయోధి సలిలాంతర వజ్రమహీధరంబుగా అమరిన కొండపై అమలపయఃపయోధి సలిలాంతర వజ్రమహీధరంబుగా అమరిన కొండపై పసిడి అచ్చుగదోచ వికుంఠ పట్టణంబు పసిడి అచ్చుగతోచ వికుంఠ పట్టణంబు అమిత సహస్రయోజన మహాయతధామము అమిత సహస్రయోజన మహాయతధామము కుడ్య సప్తక ప్రమితము జ్ఞాన పల్లవిత భక్తి సుమంబుల చెట్ల తోటయై జ్ఞాన పల్లవిత భక్తి సుమంబుల చెట్ల తోటయై పరవశతా సుధా సలిల పల్వలముల్ పరవశతా సుధా సలిల పల్వలముల్ హృదయార్ద్ర పద్మముల్ పరమ వివేక సౌరభము పరమ వివేక సౌరభము ప్రాణ మధుశ్రుతి నాను శాశ్వత స్థిర గరుదంకురాంచల గతిన్ ప్రాణ మధుశ్రుతి నాను శాశ్వత స్థిర గరుదంకురాంచల గతిన్ నినదించెడు షట్పదంబులున్ షట్పదంబులున్ సరసుల పొంతన్ బార్వణ నిశాసుధలుల్కెడు సౌధరాజముల్ సరసుల పొంతన్ బార్వణ నిశాసుధలుల్కెడు సౌధరాజముల్ పికశుక సారికా నినద పిచ్చిల మౌనొక గోపురంబు పికశుక సారికా నినద పిచ్చిల మౌనొక గోపురంబు దానికి దిగువన్ మహాగగన నీలము తుంగము బోరు తల్పునన్ ప్రకటిత కాహళధ్వనులు భాంకృతించెందెడు భేరులున్ ప్రకటిత కాహళధ్వనులు భాంకృతింజిందెడు భేరులున్ శ్రవోంతికములు వేణురావములు తీయని వీణల లొప్పగన్ శ్రవోంతికములు వేణురావములు తీయని వీణల లొప్పగన్ యాతాయాత పథాన షోడశ కళా వ్యావల్గి పీయూష రుక్చేతోహారి మృదు స్మితానన మరుత్సిమంతిని వ్రాతముల్ యాతాయాత పదాన షోడశ కళా వ్యావల్గి పీయూష చేతోహారి మృదు స్మితానన మరుత్సిమంతిని వ్రాతముల్ చేతన్ పళ్ళరముల్ సుగంధ కుసుమ శ్రీగంధ కస్తూరికా వ్రాతంబుల్ గొని చేతన్ పళ్ళరముల్ సుగంధ కుసుమ శ్రీగంధ కస్తూరికా వ్రాతంబుల్ గొని లోనికే గుణడలన్ పాటించునయారముల్ లోనికే గుణడలన్ పాటించునయారముల్ తనువుల్ తేలుచుదుగియాడ కనులన్ ధన్యత్వమే పారా తనువుల్ తేలుచుతుగియాడ కనులన్ ధన్యత్వమే పారా
ఆ వనజాక్షుల్ చను చంద్రశాల కవలన్ పాటీరగెహంబునన్ వినమన్మస్తక చంద్రరోచి ఫణిభృత్ ఫ్రెంకోళికన్ ఆ వనజాక్షుల్ చను చంద్రశాల కవలన్ పాటీరగేహంబునన్ వినమన్మస్తక చంద్రరోచి ఫణిభృత్కోళికన్ పట్టుమెత్తని నిండారిన శయ్యపైని సుమసాంద్ర ప్రౌఢ సందర్భమై పట్టుమెత్తని నిండారిన శయ్యపైని సుమసాంద్ర ప్రౌఢ సందర్భమై సుమశయ్యన్ నవనీల మేఘ రుచిరాం శుప్రోన్నతంబైన దేహము సుమశయ్యన్ నవనీల మేఘ రుచిరాం శుప్రోన్నతంబైన దేహము పీతాంబర భూషభూషితము ఊహాతీత సౌందర్య రేఖముగా ఒత్తిలి పవ్వళించి పీతాంబర భూషభూషితమున్ ఊహాతీత సౌందర్య రేఖముగా నొత్తిలి పవళించి భుజమున్ కర్ణోపధానంబుగా భుజమున్ కర్ణోపధానంబుగా రమవక్షోజము వంటి దిండు పైనన్ రంగేశ్వరుండొప్పెడున్ రమవక్షోజము వంటి దిండు పైనన్ రంగేశ్వరుండొప్పెడున్ శ్రీరంగేశ్వర కంఠహార రుచిర శ్రీవత్స గేహంబునన్ శ్రీరంగేశ్వర కంఠహార రుచిర శ్రీవత్స గేహంబునన్ చారుస్మేర ముఖాంబుజంబు పరితశంపాభనేత్రద్యుతుల్ చారుస్మేర ముఖాంబుజంబు పరితశంపాభనేత్రద్యుతుల్ ధారావాహి ధరస్మితంబులుగా ధారావాహి ధరస్మితంబులుగా గోదాదేవి ఆత్మస్థితిన్ గోదాదేవి ఆత్మస్థితిన్ పారంజూచి తదీయ రూపమున లిప్తన్ మున్గే సుప్త స్థితిన్ పారంజూచి తదీయ రూపమున లిప్తన్ మున్గే సుప్త స్థితిన్ మనసునకు సుప్తియే గాని తనకు సుప్తి కాదదియు తాను మెలకువ కాంచలేదు మనసునకు సుప్తియే గాని తనకు సుప్తి కాదు అదియు తాను మెలకువ కాంచలేదు స్వామి రంగని తెలివి ఎస్సాగరమునన్ తాననడి తెల్వి అదియౌచులోన జొచ్చే స్వామి రంగని తెలివి ఎస్సాగరమునన్ దాననడి తెల్వి నదియౌచు లోన జొచ్చే ఎవనింజుచుటకై ఋషులెల్ల బ్రతుకు యోగ సాధనముని ఎవనింజుచుటకై ఋషులెల్ల బ్రతుకు యోగ సాధనముని రాయొకడు గోపకామినుల జూడ కొకలిప్తగాని నిలువలేడతనిలోన గోదమ్మలీనమందే ఎవని జూచుటకై ఋషులెల్ల
బ్రతుకు యోగ సాధనముని. రాయొకడు గోపకామినులంజూడకొక లిప్తగాని నిలువలేడతనిలోన గోదమ్మలీనమందే గోదమ్మలీనమందే. వేదపు చివుళ్ళు ఎవని దివ్య పాదరాగమభినయించును. వేదపు చివుళ్ళు ఎవని దివ్య పాదరాగమభినయించును. అతడెప్పుడరసి గోపకామినుల చూపు రక్తిమ కరగిపోవునట్టి సౌందర్యమున గోద అణగియుండే గోద అణగియుండే. సశరీరంబుగ గోదమాయమయి సశరీరంబుగ గోదమాయమయి విశ్వప్రాణురంగేషునందు శమం బందగా విశ్వప్రాణు రంగేషునందు శమం బందగా విష్ణు చిత్తులు సుచాదోదూయమానంబుగన్ విష్ణు చిత్తులు సుచాదోదూయమానంబుగన్ నిసదన్ కన్ గుడి ఎల్ల చోట్లన్ గని ధ్యానించన్ మదిన్ రంగనిన్ స్పృశించన్ ప్రభుపాద పద్మయుగమున్ సేవించి అర్థించుచున్ స్పృశించన్ ప్రభుపాద పద్మయుగమున్ సేవించి అర్థించుచున్. వెదకె గర్భాలయం బెల్ల వెదకె ఎల్ల ఆలయ ప్రాంగణం బంధు నన్ని దెసలా వెదకె గర్భాలయం బెల్ల వెదకె ఎల్ల ఆలయ ప్రాంగణం బంధు అన్ని దెసలా అర్చకులనెల్ల వేర్వేర నడిగి చూచే కంట వత్తిడి పురియెల్ల కలయ చూచే కంటి దీపము తన ఇంటి మింటి చుక్క బ్రతుకులో నవ్వు భక్తికి రాచబాట లోకమెరుగని పసి మొగ్గలుప్తమయ్యే అదియురంగని సన్నిధిన నెడిదేమి ఆపదలు గల్గు వేళల అఖిల జీవులెవని పాదాలు దిక్కుగా నటమొరలు అట్టి రంగని మ్రోల ఇట్లయ్యననిన ఎవని ప్రార్థింపనే మగునిప్పుడెట్లు లాభమున్నను లేకున్న లోభ బుద్ధి రంగనాథునొక్కని నెగోరంగ గతియు మతియు సరియగునని ఎంచి అతని గాంచి పాదయుగమంటి సలిపెను ప్రార్థనంబో పాదయుగమంటి సలిపెను ప్రార్థనంబు. అల్లాడెన్మది నీదు గర్భగుడిలో అన్యాయమెట్లయ్యనో సల్లాపంబులక పరీక్ష కొరక సంతాపమందింపగా ఉల్లాసంబయరుంగలేనయితి నీయుహల్ జడప్రాయునిన్ కొల్లంగొట్టిన నీకు కల్గెడిదియే కొండంత సంతోషమో ధరణిన్ కీర్తి గడించుకొంటివి అనాథ స్త్రీ జనాలాపముల్ పొరయన్ రక్షణ సేయ నీ భువికి సంపూర్ణావతారంబుగా చరణంబు నిన దొడ్డ వేల్పువని ఓ స్వామి
దిగుల్గొంటి నా మొరలాలింపవే. ముద్దు బిడ్డనిపుడే భూతంబుగం పోయెనో. ముద్దు బిడ్డనిపుడే భూతంబుగం పోయెనో. నీకై మ్రొక్కెద భక్త రక్షణ కళా నిత్యోత్సవ స్ఫూర్తికిన్. నా కన్యన్ కనుపింపజేయగదవే నా తండ్రి. నా ప్రాణమీరాకా చంద్రమయూఖ బింబముఖి హృద్రాజీవ మాధుర్యమో. శ్రీకాంతాకుచ కుంకుమాంకిత రజస్నిగ్ధార్థ వక్షస్థలా. ఈ రేయెల్లను కూడు నీళ్వదలిన ఇల్లాలు నేను ద్వధీరయారామంబున వేచియుండెదము ప్రాణాచారమై. ఈ రేయెల్లను కూడు నీళ్వదలిన ఇల్లాలు నేను ద్వదీయారామంబున వేచియుండెదము ప్రణాచారమై. గర్భమందెరో చిచ్చులు పెట్టి పంపిరని పేరీ రంగమందెల్లెడన్ తారా చంద్రులు నిల్వజాటెదను గోదందెచ్చి కున్నచో. తారా చంద్రులు నిల్వజాటెదను గోదందెచ్చి కున్నచో. అనుచు విడిదికేగి ఆక్రందనమునందె గడిపెరే ఈ దుఃఖగాఢమూర్తి. గోద ఎందు కలదో గోదకే తెలియని సీమలందురే చిమిడిపోయే. జీవుల సుఖ దుఃఖంబుల కావల శయనించె గోద ఆరేయల్లన్. తావళమై భక్తుల మది సేవధీర్వదగురేయి చిందించు సిరుల్. మన రికార్డింగ్ నెంబర్ 20 అయిపోయింది.